우리 여봉이가 그렇게 엄한 깽뚱한 말을 할 줄은 나는 몰랐어. 진짜 입이 그렇게 이상하게 돌아가버렸어. 그것을 말이라고 지금 하고 있어? 둘이 밖에 복도에 나가서 손들고 서 있더라고. 그걸 말이라고 하고 있냐고. 입이 돌아간다네. 이런 양반들이 다 있을까네. 흥탈형을 어떤 것을 배워주냐면. 흥탈형 내가 한 무대기 주었잖임. 별지, 별지. 별지로다가 한 무대기 준 거 있잖아. 별지 몇 번 남바를 알려주셔야지. 잠깐 기다려. 나도 몇 번인가 찾아왔으니까. 오늘 같은 날 뻑뻑하니 반소리 좀 그만하고. 이런 것 좀 보들보들해 놔요. 나도 그냥 뻑뻑하니 죽어. 뻑뻑하니 저 그런 때나 반소리도 한 번씩 쉬고 그래야지. 그 중에 좋은 웅탈형 배운 것이 나지. 빙빙을 이루어선의 상là. 곰무한 세상에. 곰무한 세상에. 곰무한 세상에. 공원 공원 세상에 공원 공원 세상에 공원 사람을 낼지 공원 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 사람을 내일지 내일 빨리 하지 내일지 다시 할게 사람을 내일지 사람을 내일지 내일 빨리 내일지 내일지 사람을 내일지 사랑을 내일지 좋아요 웃는 길과 우는 길을 시작 웃는 길과 우는 길을 그 누가 내였던 곳 그 누가 내였던 곳 그 누가 내였던 곳 그 친아일로 그 주 그 친아일로 그 주 그 친아일로 그 주 자 그거 안 맞아 이 이유야 그 친아일로 tú 이 이유야 촛뉴 같이 끝이 날 일러주어 끝이 날 일러주어 웃는 길 찾으려고 웃는 길 찾으려고 헤매겨 왔건만은 헤매여 왔건만은 웃는 길은 영영없고 웃는 길은 영영없고 아미타불 아미타불 관세음 보살님 관세음 보살님 지성으로 하 바르코고고풀어 지성으로 하 바르코고풀어 이 생에 맺힌 하늘 이 생에 맺힌 하늘 고생에나 부르고 주시라 고생에나 부르고 주시라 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 고생에나 부르고 주시라 고생에나 부르고 주시라 고생에나 부르고 시시라 요 환불 바로 오거 구 ні 형 오늘 바로 오늘 허여고 본란에 허여고 본란에 한 번 더 배우고 우렴 붙였어요 하고 끝내게요. 허무한 세상에 허무한 세상에 사람을 내 일지 사람을 내 일지 사람을 내 일지 잘한다. 우는 길과 우는 길을 그두가 떼였던 고 우는 길과 우는 길과 우는 길과 우는 길과 우는 길을 그두가 떼였던 고 그치 아이고 잘하네 뜻이 나 일러 주어 뜻이 나 일러 주어 웃는 길 찾으려고 웃는 길 찾으려고 아 애교 야 눈 아 아미타불 환세음보살림 아미타불 환세음보살림 지성으로 부르고 불러 지성으로 부르고 불러 지성에 맺힌 하늘 후생에나 부르고 주시라 지성에 맺힌 하늘 후생에나 부르고 주시라 부르고 그 주시라 부르고 주시라 그렇지 연불 바르고 그늘 연불 바르고 그늘 하여가 본라네 하여가 본라네 하여가 본라네 하여! 까 거기가 참 안이쁘게 하여구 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 성화가 낫니 성화가 낫니 성화가 낫니 성화가 낫니 그러면 회장님 마무리 갑시다 수고 많으셨어요 겁나게 욕봤어요 성화가 낫니 성화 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 다음 영상에서 만나요.